అయితే కస్టమర్ ఇంట్లో వాషింగ్ మిషన్ నడవట్లేదని కంప్లైంట్ చేశారు. ఇక్కడ చూసాము, వచ్చి చెక్ చేసామండి. ఇక్కడ పీసీబీ వల్ల ప్రెజర్ సెన్సార్ కూడా ప్రాబ్లం వచ్చిందండి. వాషింగ్ మిషన్లో ప్రెజర్ సెన్సార్ అండ్ పీసీబీ రెండు కూడా రీప్లేస్మెంట్ చేస్తున్నాం. ఇలాంటి ఆల్ కంపెనీస్ రిపేర్ చేస్తామండి. హైదరాబాద్ టు సీరో ఆల్ ఇయర్లో మా సర్వీస్ ఉంటుంది. మోస్ట్ ఆఫ్ ది సీనియర్ టెక్నీషియన్స్ ఉంటారు. వాషింగ్ మిషన్, రిఫ్రిజిరేటర్, మైక్రోవేవ్ అండ్ టీవీ ఇవన్నీ కూడా రిపేర్ చేస్తామండి. జెన్యున్గా 100% జెన్యున్ రిపేర్ చేస్తాము. హైదరాబాద్లో చాలా బ్రాంచెస్ ఉన్నాయి. హెడ్ ఆఫీస్ వచ్చేసి రామత్తాపూర్ అండి. జస్ట్ కాల్ చేయండి. మీ ఫ్రెండ్ సర్కిల్ ఎవరు ఉన్నా కూడా వాళ్ళకు కూడా షేర్ చేయండి. 100% జెన్యున్గా బిల్లు, డీటెయిల్స్, అడ్రస్ అవన్నీ ఉంటాయి. చాలా చక్కగా నీట్గా రిపేర్ చేస్తారు. జస్ట్ కాల్ చేయండి, సరిపోతుంది. థ్యాంక్ యూ సో మచ్ సార్.